হাজুর গাছত্তুন জাপ মারন। ইবা উডি চার, উইবা উডি চার, উইবা উডি চার, আর দগত উডি নামি যার। নিচে দেখে দে জঁর কেডা অল বেয়াগ্গুন এক তত। হযরত কেবলা হদ্দে, জাপ মারছো না? হদ্দে, অ বাজান, একবারে শেষ অই যাইয়ুম গই। অ আমির জান কালাসোনা, তুঁই ফারিবা না? হদ্দে, আঁর হযরত কেবলা হদ্দে না? হদ্দে, অয়। হদ্দে, তইলে তো আর ঝামেলা নাই। বড় গরি হঅ, সুবহানাল্লাহ। তইলে তো হদ্দে আর কি নাই? আঁর হযরতে হদ্দে না? হদ্দে, অয়। আরে বাপ রে বাপ। এক কফালে আগাগোড়া ফুলর বাগান। হদ্দে ফাল ইবা আর কেঁডাত ফরা ন ফরে, ইবা হযরতর বুকত আই গেইয়ে বিলে হদ্দে। গাউসে ভান্ডারিত্তু উগ্গা আন্টি আছিল। বউত ফিনতো, এডার মইধ্যে উল্লেখ্য বেশি মহব্বত গইত্তো দে উগ্গা আন্টি আছিল। ইবা হনো মিক্কাত্তুন কেউ দিয়ে দে এরি বেলায়েতর আন্টি। ইবা হলে বেহলে এহন না ফাইখানা ঘরে ঘরে। এত্তে ফাইখানা আছিল দে বাআরে। গাছ চারুগ্গা গাড়ি দি, তক্তা দুইয়ান দি, এত্তুন উঅরত্তুন ফইত্তো দে যেন কি নাজিলর ফানি। গোডা টাঙ্গি কে টাঙ্গি ফুরাই যাইতো গই। ঠিক নিয়া? গাউসে ভান্ডারির আন্টি উগ্গা এডে ফইল্লো না হডে ফইল্লো, আন্টি উগ্গা ন মিলের। হযরত কেবলা গাউসুল আজম মাইজভান্ডারি কেবলা কাবার আন্টি উগ্গা। কিরে, আঁর আন্টি আসল উগ্গা হডে গেল গই? আঁই তো এহন টয়লেটত গেলাম দে না। ইয়ার আগে তো আন্টি ইবা, এসে ন মাতর দে। ইবা গেল হডে? আন্টি গেল হডে? কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এই সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের এই সংসারে। না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলি না রে মন। আমার গাউসুল আজম মাইজভান্ডারি মৌলানাকে মন কেন? গাউসুল আজম হযরত কেবলা। বিরক্তি লাগের না? লাইন বেয়াগ্গুনর লাই, একজনর লাই ন। আন্টি উগ্গা গেছে গই না? গাউসে ভান্ডারি হদ্দে, ইবা তো আঁই। অডে যাইবার আগদি হনো ইবা এডে ফরি গেল গই নি। এহন তো ডোবা দে ডোবা, ইবা ডুবি খাইত ফারিবি। এতর বেয়াগ্গুন ইয়ানত ঢালা দে। যা খলিফা ভক্ত আছে দামি দামি, গাউসে ভান্ডারি ফরিক্কা চঅ। আঁর আন্টি উগ্গা ন ফাইর। কেউ এগত তোয়ার, কেউ এগত তোয়ার। হযরত কেবলা হদ্দে, ইক্কা ইক্কা তোয়া ফইত্তো না, আঁত্তু লাদে টয়লেটত ফরি গিয়ে। ইতু ইক্কা যাই গিয়ে গই, ইতু ইক্কা যাই গিয়ে গই। ঘরত্তু আইয়ের, হদ্দে আরাই গিয়ে বুলি কে ঘরত গিয়ে। হযরত কেবলা হদ্দে, মনে হদ্দে ইবা ফরি গিয়ে দে হডে। কে ইক্কা যার গই, কে ইক্কা যার গই। আঁর আমির দন কালাসোনা লঙ্গরখানাত্তুন আইস্যে। অ বাজান, অনর চেহারা আঁধার অইলে গোডা জগৎ আঁধার। অনত্তু অইয়ে দেখি, হদ্দে এডে উগ্গা আন্টির বাজ মিলাই ন ফারি। আরাই গিয়ে গই, ফরি গিয়ে গই। অ বাজান, ফরি গেলে নির্দিষ্ট অনত্তে খিয়াল ফরে দে এইল্লা জাগা আছে না? আমির দন কালাসোনারে হযরত কেবলা হদ্দে, মনে হদ্দে টয়লেটর ওই টাঙ্গি ইবাত বড় উয়াত ফরি গিয়ে। এনে আঁর হযরত কেবলা নিশ্চিত নে? সুবহানাল্লাহ। ফরি গিয়ে দে ইয়ান আঁর গাউসে ভান্ডারি নিশ্চিত না? হযরত কেবলা হদ্দে নিশ্চিত। তইলে হদ্দে আর চিন্তা নাই, লামি গই। বড় গরি, বড় গরি। ইয়ান আঁরা দেখির দে না টয়লেট। কিন্তু আমির দন কালাসোনা দেখের দে ইয়ান উগ্গা স্বর্ণের বাগান। ইয়ান আঁরা দেখির দে না টয়লেট। যিবা বেলায়তত ডুব মারি গিয়ে, ইবা এনে হইত ফারে দে জগৎ ইয়ান হডে কি আছে নাই। জিবরাইলর লাই আসমান জমিন এক্কান সিঁড়ির মতো আছিল। দুনিয়া এক্কান তালফান আছিল। আত বডি ফেলাইয়ে। অ বাজান, অনে নিশ্চিত অইলে আঁই যাইত ফারির। হদ্দে আঁই নিশ্চিত। ভক্ত অল বেগ্গুন দরজার এরে এরেত্তুন গাছর আগাত্তুন চাই লইয়ে। হদ্দে আমিরে ফল অইয়ে। আমিরে ফল অইয়ে, ফয়োজনে খেলাফত আঁরা ইম দে, ঝামেলাত বাইজ্জাম ন। যাই মাত্তর আত ফইল্যা যিবা গালাইয়ে, ইবা টানি ধরি ফেলাইয়ে। স্যার, বড় গরি হঅন নি? আত যিবা গালাইয়ে, ইবা টানি। তই হযরত কেবলা হদ্দে, আমি তন হইল্যা লাগে। হদ্দে অনে আঁরে হডে ডুব মারাইলেন, আর হদ্দুর ডুব মারাইবেন? এত বড় যে আল্লার জগতর হীরা মুক্তার ফাআর আছে, আঁই যত যাইর, আঁরে যুদি অনে ন ধইত্তেন, বেলায়ত দিয়েরে আঁই এই আঁডার মইধ্যে এই আত গলানি জান্নাতত ঢুকি যাইত গই ফাইত্তাম। বড় গরি হঅ। ও আমি দন তোরে হইল্যা গরি এডে রাইত্তাম। তুই লঙ্গরখানাত থাক গই। ইক্কা তাইলে ইতারারে উদ্দা জ্বালাই ফেলাবি। আছি অ বাজান। মাজানও বড় মহব্বত গইত্তো আমিরদন খালাসুনারে। আরেকদিন ফজরর নামাজ ফড়ি হযরত কেবলা গাউসুল আজম মাইজভান্ডারী কেবলা কাবা, আঁর যার ধারণা মজিম, আঁর আমিরদন খালাসুনা হযরত কেবলাত্তুন বয়সে বড় আছিল। একটু বয়সে কি আছিল? বড় আছিল, ইবা উগ্গুয়া জানা অইয়ে। দুইয়ান মেলি দিয়ে। হঅ না। ফজরর নামাজ ফড়ি আত দুইয়ান। এ ল, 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 ডেন আত বিয়াস্ত, বাঁ আত দোজক, ডেন আত বিয়াস্ত। খলিফা অলে হদ্দে, এই সুযোগ আর আইয়ে নে ন আইয়ে। ডেন আত বলে বিয়াস্ত। যে যা ফারিবো ভাই, লেচু লটকাইয়ে ফান, আম লটকি থাইক্কে ফান। হইয়ানত? আমিরদন খালাসুনা আছিল লঙ্গরখানাত। মাজানে হদ্দে, ও আমিরে, দি ফেলার। ও আমিরদন, দি ফেলার, দি ফেলার। যাছো না? কি দি ফেলার? যাই চাছো না? আমিরদন খালাসুনা লঙ্গরখানা ফেলাইয়েরে ফাঁত ফাঁত গরি কদম দিয়া আইয়েরে চোর দুয়া ধইরগে। হদ্দে অ বাজান, এডে কি চলের দে? ইতারা লেচু লটকি ফান লটকি লই দে হাট্টলত ঢুইক্কে। হদ্দে আঁই হইলাম দে ডেন আত বিয়াস্ত, বাঁ আত দোজক। ও মা, ইয়ান ফুরা ফিরি ন? বাঁ আত ইয়ান ফুরা কি? হদ্দে অ বাজান, আর লইবার কি আর বাকি আছে না? হদ্দে তো বেগ্গুন তো ন দে, এনে আঙ্গুল দেখাই ফেলাইবার টাইম অইয়ে। ডেন আতর। হা, ইবা কেন আমিরদন খালাসুনা? এনে যাই মত্তর আর কেউ ধরিত ন ফারে মতো। এনে বোঁউরত্তুন শুরু গরি আঙ্গুল ফইজ্জন্ত বুকত লই ফেলাইল বিলে হদ্দে। বাঁ আত ইয়ান ফুরা বুকত লই ফেলাইল। তো হযরত কেবলা ডাকি হইল দে, "ও আমিরদন, তুই কি রে, ইয়ান দোজক হইলাম দে।" হদ্দে আঁই বুঝি তো। ইয়ান দোজক হইলাম দে, হদ্দে আঁই বুঝি তো। হদ্দে কি বুঝোস দে? হদ্দে হযরতর আত ইয়ান যুদি দোজকত যায় গই, আঁইও গলাইয়ুম গই দেরি। হায়, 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 হায়। শেষ পর্যায়ে হযরত কেবলা হদ্দে, ইতারা বেগ্গুনে ফাইয়ে দে এক আত, আর তুই হাইল্লাগা ফাইলা দে এক আত। বড় গরি। আঁই হযরত কেবলার জাগা যেত্তর, তুই আমিরদন খালাসুনার জাগা এত্তর। বুঝত আইয়ের না? মেরাজ উগ্গুয়া গজল ফরিগিয়ে, মেরাজ কোন দিকে গিয়ে? ইয়ার আগে উগ্গুয়া গজল ফরিগিয়ে, মরা ফোয়া জেঁতা গরিগিয়ে। উন দেরির ঘটনা। হযরত কেবলা যে তা ঠঅরিত ন ফারে, আমির দন খালাসনা যে তা আছে। ও আমির দন যাগই, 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 যাগই। হদে বাজান যাইয়ুম গই, তইলে আর আ ন ফরের। হদে না, না, যা, যা। বেলায়তর কানেকশন আঁর লই তুল্লো, ডাইরেক্ট আইবো। যগই, যগই। আইস্যে দে এত্তে বলে জুলজালা আছিল, জুলজালা বুঝো তো? হাফর সুফর সাদা বেরাইন্যে, সাদা ধুতি বেরাইন্যে, তাই তাই সাদা পাঞ্জাবি ফিন্তু, জুতা হম ফিন্তু, লেপ লেপ গরি আইট্টু। আইয়েরে বলে চিল্লানত আছে। এই! আঁই আঁর গৌসে ভান্ডারিত্তুন নিয়ামত অল ফটিয়াবাসীল্লাই লই আইস্যি। আঁই আঁর ফটিয়াবাসীল্লাই আঁর গৌসে ভান্ডারিত্তুন নিয়ামত। উডানর মইধ্যে চেয়ারত বই থাইক্তো। বই থাইক্তো। মানুষ আইস্তো যাইতো, আইস্তো যাইতো। ইন্দু উগ্গা বলে আবুল হোসেন মাস্টর আছিল। কি মাস্টর? আশেক অলে ন মানে। মানা গইল্লেও আশেক অলে ঢোল ন বাজাইস, হদে তুই বই থাক, আঁই বাজানত থাই। আমির দন খালাসনারে মাথাত লইয়েরে ঘুরার আশেক অলে। আমির দন খালাসনারে মাথাত লইয়েরে, আবুল হোসেন মাস্টর যাদে ইস্কুলত ফরাইবার লাই। ইবা তাতিকে চোখ গেইয়ে গই দে, উইবারে মাথাত লই নাচার দে ইয়ানর লাই। চা কেন লাগাইয়ে, ফল অল কেন লাগাইয়ে চা। হনে হদ্দে? আবুল হোসেন মাস্টরে হদ্দে চা ফল অল, এক ফল বেয়াগ অত্তর অইয়ে। ফল বেয়াগ কি অইয়ে? চা মাথাত লই কেন গরের? চা কেন গরের, হনে কি কেন গরের? ইন আমির দন খালাসনার হানত যাইয়েরে ফইজ্জে গই। আবুল হোসেন মাস্টরর হতা ইয়ান। এব্বারে চোখ বড় গরি গরি আবুল হোসেন মাস্টররে চাই লইয়ে। ও আবুল হোসেন মাস্টর, আঁর আশেক অলে আঁরে মাথাত লই নাচার দে, তোত্তু খারাপ লাগেদ্দে না? খারাপ লাগেদ্দে না? দুরু! দুরু! আবুল হোসেন মাস্টর হদে ইবার লই মাতিলে আঁরে খাই ফেলাইবো। হলে বেহল ভাই। কি অইয়ে ন অইয়ে, সাপ্তা দুই সাপ্তা ন আছে, আবুল হোসেন মাস্টরর সরি গান গেইয়ে গই। আবুল হোসেন মাস্টরর সরি গেইয়ে গই। বেকার মানুষ জানর দুশমন। ঘরর বউও দেইন ন ফারে। হদে যেঁডে যা যেঁডে বেজাল বাজা, সরি ইস্কুলর গান আরাইয়স আর বই থাইক্কস দে কিল্লাই? গরু দুয়ার গোঁর হদু এডে ফরি লইয়ে, নি অইলে বিলত ফেলাই দেও না। সরি তো আরাইয়স, যিন্দি যা যিন্দি বাজাই দেস হইজ্জে। গরুর গোঁর হদুয়া ফরি লইয়ে গুন বিলত নিয়েরে তুই বো অসহায়। সরি গেইয়ে গই। আবুল হোসেন মাস্টরে কি গে ফেরগুয়া ফুরুয়াই। গোঁর হডে? লইয়েরে যার। আমির দন খালাসনা চেয়ারত বই বই ঠেং লারের। ও আবুল হোসেন মাস্টর, ইয়া কুয়াইল্লা না? ওয়ালাকাদ কাররামনা বনি আদম। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি হইয়ে। আঁরে আশেক অলে লই মাথাত নাইচতো আছিল দে তোত্তু খারাপ লাইগ্যে। আল্লার শ্রেষ্ঠ জাত হযরত কেবলাত্তুন বেলায়ত আন্নি দে তুই মস্কারি গরি গস। ইয়া তুই মাথাত লই দেন কি? অ বাজান, আর বেইজ্জত ন গরিগো, সরি আরাই। বউ বাত্তা তো জানা দিবার কি টাইম অইনি। অলি আল্লার বেলায়ত মজবুত তো। ঠিক না?